นี่ก็เป็นภาพฝนตก อยู่บริเวณบ้านโคกสะอาด วันเสาร์พี่น้อง มื้อนี้ฝนตกในบ้านโคกสะอาด ตกกะพอกะเทินเด้ บ่พอสิแห้ง บ่พอสิได้ดำเด้ นี่ ปีนี้ฝนบ่ดีพี่น้อง มันแล้ง มันแล้ง เช้ามื้อนี้พวกข้าบัดข้ามาชมภาพบรรยากาศในบ้านโคกสะอาดเด้ ของวันเสาร์มื้อนี้ฝนตกเด้ เลี้ยวไปทางขวามือนี่กะหมากเขียบนี่กะดก แต่บ่ เพิ่นบ่สุกจักเทื่อ ยากเลยเพิ่น มีแต่หมากเขียบพี่น้องผู้ เพิ่นบ่ได้ยอมสุกเด้ เป็นเฮิงแล้วละหมากเขียบนี่ แต่ยังบ่มีอาการว่าสิสุกเลย มันยาก มันดก เนื่องจากมันดกหลายพี่น้องผู้ มันดกหลาย มันก็เลยนานสุก นานได้กินเว้ยผู้ หรือเพิ่นเป็นดกได้ปีนี้ แต่เก่าบ่ได้เป็นดกกะด้อได้ ปีนี้รู้สึกว่า หรือเพิ่นเป็นหลายแล้วปีนี้ หมากเขียบ หมากเขียบ หมากเขียบหรือว่าหมากน้อยหน่าเพิ่นนี่นะ หลายก็ได้ อยู่ทางเข้าบ้านปาดคำพาชมมื้อนี้ เอาหมากเขียบมาให้เบิ่ง แล้วก็ฝนตกมื้อนี้ อยู่บ้านโคกสะอาด ตำบลนาตาล ฝนตกได้ หมากเขียบผู้ข้านี่ก็ดก ดกดีเด้ปีนี้ ปีนี้ปีแรกแต่เพิ่นดกหลาย แต่เก่าหั้นเป็นบ่ดกได้ บ่ดกกะด้อ แต่มาปีนี้ปีนี้เพิ่นดกแล้ว แต่ยังบ่ได้สุกได้ ยังบ่ได้กินจักหมากปีนี้ หมากเขียบ หมากเขียบนี่ เนื่องจากเพิ่นยังบ่ยอมสุกได้ แต่ว่าหน่วยเริ่มใหญ่ขึ้นแล้วนี่ ใหญ่ขึ้น ใหญ่ขึ้นนี่ หมากเขียบบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย หมากเพิ่นหลายพอสมควรได้ปีนี้ หลายกว่าปีกายนี่พี่น้อง ปีกายนี่บ่หลายปานใดนะ ปีนี้รู้สึกว่าหลาย หลาย ฝนก็บ่แฮงไง ตกพอกะเทิน อยู่บ้านโคกสะอาด ตำบลนาตาล มื้อนี้วันเสาร์ ฝนตกรินบ่พอแฮงเด้ นี่ ตกอยู่บ่อยากบ่เซานะ ตก แจ้งมานี่กะ ตอนเช้าวันเสาร์มื้อนี้ฝนตก ผู้ข้าปันคำผสมเอาภาพบรรยากาศในบ้านโคกสะอาด เส้นทางผาเด่นเต่างอยเนี่ย หม่องนี้ ไปทางหน้าที่ไปผาเด่น ไปบ้านคำข่านาตาลเด้ หันมานี่พุ้นแหละ ไปทางบ้านเต่างอย หรือว่าพญาเต่างอย ไปจากนี่ไปก็บ่ไกลเด้ ประมาณ 2 หลักกิโล ไปบ้านเต่างอย เบิ่งแล้วก็ ฝนนี่ก็บ่แฮงได้ เสียงน้ำโตนจ้องแจ้งจ้องแจ้งนี่ เสียงน้ำโตนในทางเข้าบ้านนี่ ฝนตกบ่แฮงมื้อนี้ เสียงน้ำโตนจ้องแจ้งจ้องแจ้ง ตกพอดีเหย้าให้หญ้าป่งพี่น้องนี่ สิแฮงก็บ่แฮงได้ อยู่บ้านโคกสะอาด ตำบลนาตาลมื้อนี้ ตอนเช้าของวันเสาร์เลยมื้อนี้ ฝนตกพอกะเทินนะ นี่ เฮาจะให้เพิ่นแฮงก็บ่แฮงนะ คาดว่าภาวนาให้ตกกว่านี้เนาะ สิได้น้ำใส่นา เนื่องจากข้าวมันก็หญ้าหลายพี่น้องปีนี้